갑자기 친구와 산행을 하게 되었습니다. 이곳은 친구와 가장 많이 왔던 산으로 오늘도 쉬엄쉬엄 돌아다녀 볼 생각입니다. 계곡 물소리가 시원한데요. 산길에서 산속 거물버섯 아제비를 만납니다. 산속 거물버섯 아제비는 독버섯으로 분류되어 있는데요. 비가 와서인지 여기저기 버섯들이 많이 보입니다. 친구는 버섯 구경에 신이 나서 앞장서 갔습니다. 한 달에 300만원씩 드는 항암제를 먹으면서도 늘 씩씩한 친구입니다. 드디어 계곡에 도착을 했는데요. 언제 들어도 시원한 물줄기가 산행의 시작과 끝을 기분 좋게 합니다. 산으로 진입하기 전 계곡 주변을 살펴보는데요. 역시 버섯들이 보이는데 황소 낙엽버섯입니다. 식독은 불분명하지만 드물게 나오는 버섯으로 자루 표면에 붙어있는 흰색의 가루가 특징입니다. 주름살은 크림색으로 엉성하고요. 처음에는 자루에 붙은 모양에서 점차 끝붙은 모양으로 변해 갑니다. 이번에도 귀한 동충하초를 만납니다. 자연이 키운 약초로 유명한 동충하초는 오랜 역사 속에서 귀한 한방 약재로 이용해 왔습니다. 동충하초 주변으로 평원 밀버섯이 보입니다. 평원 밀버섯 역시 흔히 볼 수 없는 버섯으로 갓은 반구형에서 둥근 산 모양이 되었다가 점점 평평해지는데 가장자리가 아래로 말렸다가 곧게 펴지며 습할 때는 투명한 줄무늬 선이 나타나는 특징이 있습니다. 산으로 진입했습니다. 언제나 그렇듯 오늘은 어떤 것을 보여줄지 기대가 되는데요. 친구와 본격적인 산행 준비를 마치고 출발합니다. 마귀 광대버섯을 가장 먼저 만납니다. 이어서 아주 반가운 버섯을 만나는데 표고버섯입니다. 내려올 때 채취해서 친구와 반반 나누기로 합니다. 이제 능선으로 올라섰습니다. 햇살이 비추는 곳에서 뱀이 쉬고 있다가 우리들의 발자국 소리를 듣고 숲으로 사라졌습니다. 오늘은 능이버섯 탐색이 주 목적이기 때문에 올라가면서 가능한 잡버섯 채취는 하지 않으려고 합니다. 능선을 따라 해발 1000m까지 올라갔다가 능선 주변을 탐색할 텐데요. 친구의 건강이 따라줄지는 모르겠습니다. 항암제가 독해서 수시로 부작용이 일어나기 때문에 친구가 힘들어하면 바로 돌아 내려와야 합니다. 능선에서 잠시 쉬었다가 출발합니다. 좀 노란 밤 거물버섯이 자라고 있는데요. 식용 여부는 알려져 있지 않지만 생긴 것만 보면 맛있는 버섯 같습니다. 이 버섯은 여름부터 가을 사이 화렵수림이나 침엽수림에서 발생을 하는데요. 갓 표면은 미세한 솜털상이 있고요. 미세한 인편으로 가늘게 갈라집니다. 저 앞으로 일본 연지 거물버섯이 앙증맞은 모습으로 자라고 있습니다. 짙은 벽돌색의 표면은 매끄럽고요. 이 역시 습기가 있으면 끈적거리다가 나중에는 없어집니다. 그리고 자루는 뚜렷한 거물눈 모양이 있는데 광공은 노란색에서 올리브색으로 변해 갑니다. 이번에는 쓴맛 거물버섯 속에 속하는 포도 쓴맛 거물버섯이 보이는데요. 역시 식독 여부는 알려져 있지 않습니다. 이번에는 꼴짜기에서 흰털 깔때기 버섯을 만납니다. 낙엽이 많이 쌓인 곳에서 발견되는 흰털 깔때기 버섯은 식용버섯인데요. 흔히 땅느타리라 부르며 많은 분들이 식용을 하고 있습니다. 다른 버섯에 비해 일찍부터 발생하여 가을까지 보이기 때문에 꽤 긴 시간 채집할 수 있다는 장점이 있습니다. 작년에는 잡버섯조차 귀할 정도로 버섯 흉년이었는데
올해는 온갖 버섯들이 올라옵니다. 녹슨 쓴맛 거물버섯인데요. 역시 식독불명의 버섯입니다. 가세 표면이 건조하고요. 어릴 때는 반원 모양에서 둥근산 모양으로 그쳐 평평하게 되는데 어릴 때는 벨벳 같은 질감이지만 오래되면 매끄러워집니다. 자실층인 관공은 흰색에서 분홍색으로 변해 가고요. 자루 끝에 홈 파진 모양으로 관공에 붙어서 상처가 나면 연한 홍색으로 변합니다. 현재 해발 700m 정도 올라왔는데 능이는커녕 흔한 쌀이버섯조차 보이지 않습니다. 대신 저 앞으로 한 무리의 버섯이 보이는데요. 맛있는 버섯처럼 보이는데 동정을 해봐야겠습니다. 저 위쪽에서도 자라고 있는데 제법 개체수가 많아서 식용버섯이길 바라봅니다. 언뜻 보기에 수원 거물버섯으로 보이는데 채취해보니 수원 거물버섯이 맞습니다. 수원 거물버섯은 통통하면서도 맛이 좋은 식용버섯으로 아는 사람들은 일부러 찾아먹는 버섯이기도 합니다. 기분 좋게 수원 거물버섯을 채취하고 근처에서 자라고 있는 배젖버섯도 채취합니다. 역시 국물 맛을 높여주는 맛있는 식용버섯으로 상처가 나면 흰 유액이 줄줄 흘러내리는 특징을 가지고 있습니다. 능선 주변을 둘러보기 위해 오르락 내리락 하다가 친구가 무리했는지 발이 부어서 아프다고 해서 아쉽기는 하지만 더 오르기를 포기하고 천천히 내려가는 중입니다. 내려가는 길에 다시 존밤 거물버섯을 만나 자세히 보여드리기 위해 채취해 봅니다. 어릴 때는 자홍색이었다가 자라면서 점점 색이 옅어져서 연한 갈색처럼 되는데요. 좀 노란 밤 거물버섯이라는 이름처럼 어렸을 때는 작은 밤 같은 모습이 성장하면서 이렇게 변하는데 가세 변화가 큰 버섯이라고 할 수 있습니다. 친구가 쉬고 있는 동안 식용버섯들을 채취하는데 노란 대망 거물버섯입니다. 이 버섯은 자루의 거물 무늬가 특징으로 대가 단단하여 식감이 좋은 편인데요. 버섯의 식감이 좋아서 보이면 채취를 하는 편인데요. 그것을 알고 있는 친구가 자기는 능선에서 쉬고 있을 테니 양껏 채취하라고 말해줍니다. 노란 대망 거물버섯을 채취하고 친구가 있는 능선으로 올라가는데 아주 화려한 주홍색의 버섯을 만납니다. 지난번 보라쌀이 버섯을 채취하러 갔을 때도 만났던 주홍신 거물버섯으로 초록의 끼와 함께 있어서 더 돋보입니다. 주홍 분말 거물버섯이라고도 부르는 이 버섯은 관찰 가치가 있어서 사진작가들이 주로 찾는 식독불명의 버섯입니다. 능선으로 올라왔더니 친구는 부었던 발이 조금 나아졌다며 주변에 있는 털방 거물버섯을 채집하고 있습니다. 거대한 이 버섯 역시 털밤 거물버섯으로 친구의 얼굴보다 더 크게 자랐습니다. 능선 아래쪽으로도 녹균화된 털밤 거물버섯이 제법 보이는데요. 털밤 거물버섯은 표면이 건조하고 비로드상이지만 수분이 닿으면 줄기까지 미끄러워져 데쳤을 때 만지기가 쉽지 않습니다. 하지만 거칠고 큰 거물눈의 줄기의 식감이 좋아서 볶음밥을 할 때 넣으면 정말 맛이 있는데요. 찌개에 넣고 오래 끓여도 단단한 식감이 일품이어서 겨울에 잡버섯찌개에 빠지지 않게 꼭 염장을 해주고 먹습니다. 플레들의 사체를 보면서 능선으로 다시 올라오니 친구는 채취한 털밤 거물버섯을 예쁘게 다듬고 있습니다.
능이버섯이나 쌀이버섯을 보지 못해 다소 아쉽기는 하지만 또 이렇게 친구와 함께 산행을 하고 있다는 사실이 감사할 따름입니다. 작년에는 흉년이어서 채취하지 못했지만 해마다 쌀이와 능이를 채취하던 곳인데 아직은 이런지 흔적조차 없습니다. 또 다른 버섯을 찾아 나서 보는데요. 연노란빛의 아주 예쁜 버섯들이 무리를 이루며 자라고 있습니다. 거물버섯 중 광공이 가장 작고 치밀하다고 알려진 컨둘레 거물버섯 같습니다. 역시 식용 여부는 알려져 있지 않지만 아직 미기록종으로 도감에만 올라와 있습니다. 꾀꼬리버섯 채취가 끝난 친구가 기다리고 있는 능선으로 다시 올라갑니다. 친구가 긴 대밤 거물버섯을 채취해 두고 있는데요. 맛만 보겠다며 늘 몇 개씩만 채취하는 친구의 손길이 정갈합니다. 능선에서 친구와 쉬고 내려오다가 틀밤 거물버섯을 다시 만나지만 녹균 화가 많이 되어서 버려야겠습니다. 이번에도 꾀꼬리버섯을 만나 친구를 부릅니다. 친구도 꾀꼬리버섯을 발견했다며 열심히 채취 중이라고 하네요. 친구가 내려올 동안 눈에 보이는 꾀꼬리버섯을 채취합니다. 아직 크기가 크지 않아서 양이 얼마 되지 않을 것 같아 친구에게 주려고 열심히 채취하고 있습니다. 여고 시절부터 함께 지내온 친구이자 현재까지 가장 친하게 지내는 친구이기 때문에 그녀가 아픈 것이 꼭 내가 아픈 것처럼 마음 한쪽은 늘 서늘합니다. 친구에게 꾀꼬리버섯 자리를 양보하고 또 먼저 내려오면서 틀밤 거물버섯을 채취합니다. 이번에는 제법 싱싱한 것이 데쳐 놓으면 탱글탱글할 것 같습니다. 이제 거의 다 내려왔습니다. 친구가 꾀꼬리버섯을 채취하고 내려올 동안 틀밤 거물버섯을 채취하다가 커다란 접시 끌거리 거물버섯을 만나는데요. 하지만 가시 지저분하여 그냥 두고 가야겠습니다. 계곡에 도착했습니다. 오는 길에 표고버섯을 채취한다는 것이 다른 길로 내려오는 바람에 조만간 혼자 능이버섯 산행을 올 때 채취해야겠네요. 날씨가 제법 선선해졌다지만 산행은 역시나 힘이 들고 땀이 많이 납니다. 평평한 바위 위에 누워 물놀이를 즐기며 학창시절 즐겨 불렀던 양이언 노래 하나 불러봅니다. 검은 산만 떠갔네 검은 물에 떠갔네 하늘도 바람도 아득한지 오는지 가는지 우리 될세 뱃머리에 떠갔네 내꽃 푸른 꽃 떠갔네 우리 내 인생 다 한 번 가면 뱃놀이만 같으네 형님 아님 어디 갔소 고님도 어디 갔소 친구가 신발을 벗고 발을 담근 채 붓기를 가라앉히는 사이에 저는 얼굴을 씻고 물에 좀 들어가 놀아야겠습니다. 이대로 한숨 푹 잤으면 좋겠습니다.